పెద్దపల్లి జిల్లా కేంద్రంలో ఇటీవల రోడ్డు ప్రమాదంలో మరణించిన సీనియర్ జర్నలిస్టు శాంతయ్య కుటుంబానికి లయన్స్ క్లబ్ ఆఫ్ పెద్దపల్లి ఎలైట్ వారి ఆధ్వర్యంలో నిత్యావసర సరుకులు పంపిణీ చేశారు. లయన్స్ క్లబ్ తరపున శాంతయ్య కుటుంబానికి ప్రగాఢ సానుభూతి తెలియజేస్తున్నట్టు క్లబ్ అధ్యక్షులు అశోక్ కుమార్ పేర్కొన్నారు. పెద్దపల్లిలో ఎప్పటికప్పుడు వార్తలను ప్రజలకు అందజేయడంలో ప్రత్యక్షంగా గానీ పరోక్షంగా గానీ ప్రజాసేవ చేశారని, ఆయన సేవలు అభినందనీయమని అన్నారు. శాంతయ్య మన మధ్య లేకపోవడం చాలా బాధాకరమని, ఆయన ఆత్మకు శాంతి చేకూరాలని ఆకాంక్షించారు. ఈ కార్యక్రమంలో లయన్స్ క్లబ్ ఎలైట్ కార్యదర్శి సంపత్రావు, డిస్ట్రిక్ట్ కమిటీ చైర్పర్సన్ శ్రీనివాసరావు, ఉపాధ్యక్షులు మిట్టపల్లి రవీందర్, సంయుక్త కార్యదర్శి అనిల్ చారి తదితరులు పాల్గొన్నారు. లయన్స్ క్లబ్ ఆఫ్ పెద్దపల్లి ఎలైట్ ఆధ్వర్యంలో బసంత్ నగర్లో ఉంటున్న సీనియర్ జర్నలిస్ట్ శాంతయ్య గారు ఇటీవల రోడ్ యాక్సిడెంట్లో మరణించడం జరిగింది. వారు పెద్దపల్లి పట్టణ ప్రజలకి వారి యొక్క వార్తల రూపంలో ప్రత్యక్షంగా మరియు పరోక్షంగా ఎంతో సేవ చేశారు. సో వారు చనిపోవడం చాలా బాధాకరం. మా లయన్స్ క్లబ్ పెద్దపల్లి ఎలైట్ తరపున వారికి ప్రగాఢ సానుభూతిని వ్యక్తపరుస్తూ ఈరోజు వారి కుటుంబాన్ని ఆదుకోవాలనే ఉద్దేశం కొద్దీ 25 కేజీల రైస్ ప్లస్ కిరాణా సామాగ్రి మరియు కొంత ఆర్థిక సహాయం చేయడం జరిగింది. సో వారికి వారి కుటుంబానికి మనోధైర్యాన్ని భగవంతుడు ఇవ్వాలని చెప్పేసి ఈ సందర్భం కోరుకుంటున్నాం. అదేవిధంగా పెద్దపల్లిలో ఉన్న ప్రముఖులు ఈ నిరుపేద జర్నలిస్ట్ని ఈ సందర్భంగా ఆదుకోవాలని మేము లయన్స్ క్లబ్ పెద్దపల్లి ఎలైట్ తరపున విన్నపిస్తున్నాము. అదేవిధంగా రానున్న కాలంలో ఇలాంటి సేవా కార్యక్రమాలు చేయడంలో మేము ఎల్లవేళలా ముందుంటామని, ఈ కార్యక్రమానికి సహకరించిన దాతలు మిట్టపల్లి రవీందర్ గారికి మరియు అల్లంకి శ్రీనివాస్ గారికి, కొండాపాక శ్రీనివాసాచార్యులు గారికి మరియు ఈరోజు జన్మదినం జరుపుకుంటున్న గణపతి లక్ష్మీనారాయణ గారికి వారికి మా క్లబ్ తరఫున కృతజ్ఞతలు తెలియజేస్తున్నాము.